ญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันเสาร์ วันอาทิตย์ก่ะเนาะ วันนี้วันอาทิตย์ตี้ 19 ใจ้วันเสาร์ วันนี้เป๋นวันอาทิตย์ตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนดับ เป๋นวันเดือนห้าดับ แฮม 14 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ เวลา 5 โมงกับ 7 นาที ใผตี้ยังบ่ลุกเตื้อก็เตรียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊าทุกคนทุกท่าน ขอต้อนฮับต้านตังหลายเข้าสู่รุ่งอรุณวันใหม่ รายก๋านเจ๊านี้ต๋ามปกติแล้วญาติโยมจะได้ฟัง ต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ แต่เนื่องจากว่าวันนี้เป๋นวันพระวันศีล แล้วก็ต้านก็มีศาสนกิจ บ่สะดวกตี้จะมาดำเนินรายก๋าน ต้านก็ขอคืนเวลา ช่วงเจ๊ามืดตี๋ 3 เป๋นต้นมา อาตมาภาพก็ได้นิมนต์ต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง หื้อเปิ้นมาดำเนินรายก๋านประคับประคองเวลา ตี๋ 3 เถิงตี๋ 5 แล้วตี๋ 5 อาตมาภาพก็มาปะมาปบญาติโยมต้านสาธุชนต้านตังหลาย อยู่ตวยกั๋นไปจ๋นเถิงเวลา 6 โมงเน่อ ญาติโยม เมื่อเถิงเวลา 6 โมงแล้วก็ฟังรายก๋านของต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ต้องขออภัยญาติโยมตางเมืองฝาง อาจจะเงียบกั๋นอย่างใดก็บ่ฮู้เน่อ ต๋อนนี้น่ะ ต้านอาจ๋ารย์จ๋ำเริญจะตื่นขึ้นมาแล้วกา เพราะว่าจะได้ยินละ ขอบคุณ ขอบคุณต้านอาจ๋ารย์จ๋ำเริญ แต่กี้นี่ระบบมันขาดช่วงไป เพราะว่าต้านชัยวัฒน์เปิ้นจัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย เมื่อเปิ้นจัดเรียบร้อยแล้ว เปิ้นก็ปิดระบบ อาตมาก็เปิดสัญญาณตังลุ่มนี่ ตี้ปากตางเจริญ ก็ช่วงรอยต่อ ช่วงรอยต่อ ระหว่างเวลา ต้านชัยวัฒน์เปิ้นปิดเรียบร้อย อาตมาก็เปิดระบบตางนี้ บางสถานีก็ดับไป ต้องมีคนไปคลิก ต้องมีคนไปกด ไปกดฮับตี้สถานี ตี้คอมพิวเตอร์ของแต่ละสถานี ถ้าบ่มีคนไปกดฮับมันก็ดับไป เพราะว่ามันเป๋นรอยต่อ รอยต่อจากรายก๋านนี้มาสู่รายก๋านนี้ แต่ถ้าเฮาตั้งเป๋นออโต้ หรือว่าตั้งเป๋นอัตโนมัตินี่มันสบาย เฮาบ่ต้องไปกดไปคลิกอะหยัง บ่ต้องไปกดไปแป๋งหยัง มันฮับคนเดียวมัน แต่ถ้าเป๋นอัตโนมือนี่ก็คือมันจะเงียบ ต้องไปกดหื้อมันฮับ อันนี้มันเป๋นเรื่องของตางเทคนิคเนาะ อธิบายบางคนก็อาจจะบ่เข้าใจ๋ ญาติโยมต้านตังหลาย อย่างอาตมาเขาจัดรายก๋านอยู่ตี้ปากตางเจริญก็ดี ตี้วัดพระธาตุดอยน้อย หรือว่าตี้ครูบาอาจ๋ารย์แต่ละต๋น แต่ละต๋นตี้เปิ้นจัดรายก๋านอยู่เนี่ย เปิ้นก็บ่ได้มานั่งรวมกั๋น เปิ้นก็จัดตี้วัดของต๋น แต่ละต๋น แต่ละต๋นน่ะ เฮาก็มีสัญญาณอินเทอร์เน็ตนี่เป๋นตั๋วเชื่อม นำสัญญาณนั้นมาออกตี้แม่ข่าย แล้วก็กระจายไปต๋ามสถานีวิทยุคลื่นต่างๆ บางทีก็เงียบไป เพราะว่ามีอุปสรรคปัญหาเรื่องฟ้าเรื่องฝน เรื่องอินเทอร์เน็ตสัญญาณบ่ดี อันนี้มันก็จั้งมีอุปสรรคตั๋วนี้ ญาติโยมต้านตังหลาย อากาศช่วงวันสองวันนี้ก็ฮู้สึกว่าอากาศดี แล้วก็เย็น เย็นลงมา นะ เมื่ออาทิตย์ก่อนนี่ โอ้ ผ่อไปตางใดก็เป๋นมืดเป๋นมัว เป๋นหมอกควัน เป๋นฝุ่น เนาะ ควันไฟ หลังจากตี้ฝนตกมา 2-3 วันนี่ โอ้ ผ่อไปตางใดก็เปล่งใส โอ้ ญาติโยม มันตึงดีแต๊เนาะ น้ำฝนนี่นะเนาะ ธรรมชาติสร้างสรรค์แต๊ ลำพังก้าอาศัยก้าคนเฮา มนุษย์เฮานี่ เฮาจะเอาน้ำไปหด มันจะแป๊วะ มันบ่แป๊นะ